అంటే ప్రియమైన దేవునికి బిడ్డలారా, దేవుడు ఈ లోకంలో మనం సృజించినప్పుడు దేవునామాన్ని మహిమపరచాలి, కీర్తించాలి. ఏంటంటే నిరీక్షణతో మనం దేవుని వైపు చూస్తూ ఉండాలి. కానీ ఈ దినాల చర్చికి వస్తూ పోతున్నాగా నిరీక్షణ ఒకరు కూడా లేదు. దేవునికి స్తోత్రం. కానీ ఒక మనిషిని కావాల్సింది ఏంటంటే నిరీక్షణ గలవారే సంతోషించాలంట. అంటే నువ్వు దేనికోసం అయితే ఆశపడుతున్నావో, దేనికోసం అయితే నిరీక్షణ ఎదురు చూస్తున్నావో, అది ఎన్ని సమస్యలు వచ్చిన, ఎన్ని ఆటంకాలు వచ్చిన, ఏదైనప్పుడు కూడా నువ్వు నిరీక్షణ కలిగి ఉండాలంట. నువ్వు ఎప్పుడైతే నీ మనసు నిబ్రం చేసుకుని నిరీక్షణ కలిగి ఉంటావో అప్పుడు ఏంటంటే సంతోషంతో నువ్వు జీవిస్తావంట. కానీ ఈ దినాన మనకును నిరీక్షణ లేదు, మనకి నిరీక్షణ ఉంట్లా. మరి ఇక్కడ పోస్తులుగానే ఏమంటున్నాడంటే మీరు నిరీక్షణలో ఉండి సంతోషించాలంట. మనం దేనికోసం అయితే ఎదురు చూస్తున్నాం, దేనికోసం అయితే ఆశపడుతున్నామో అది ఏదో ఒక దినాన మనకి జరిగిద్దని విశ్వాసంతో నమ్మాలి, నమ్మకంతో ఉండాలి, భయభక్తులుగా ఉండాలి, దేవుని యందు పరిశుద్ధంగా జీవించాలి, సంతోషంతో ఓర్పుతో పట్టుదలగా ప్రార్థించాలి.